ఓం నమో భగవతే వాసుదేవాయ మహంకాళి అన్నపూర్ణైన. మా ఇంట్లో ఈరోజు 2025 మార్చి 30న ఉగాది సందర్భంగా మా పూజా మందిర్లో పూజ. ఓం నమో భగవతే వాసుదేవాయ. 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 ఓం నమో భగవతే వాసుదేవాయ.